ఏదో బంధమిది ఏనాటిదో నీడై నీ జతగా సాగిందిలా రాలే పూల సడి సంగీతమై లాలే పాడింది నీ శ్వాసగా. హాయ్ అండి, ఇవాళ చిన్న ఫ్యామిలీ ట్రిప్ లాగా ఇట్లా మోడల్ రైల్వే విలేజ్ అని చెప్పి ప్లేస్కి వచ్చాము. ఇది క్లాన్ కిల్టీ దగ్గర, బ్యాండన్ దగ్గర నుంచి అరౌండ్ 25 కిలోమీటర్స్ మాట. సో అసలు లోపల ఎట్లా ఉంది ఏంటి అన్నది ఒకసారి చూద్దాము. ఇది బయట నుంచి మాట. సో ఇది ఒక మోడల్ విలేజ్, రైల్వే విలేజ్ అంట. సో ఒకసారి లోపలికి వెళ్ళి చూద్దాము. లోపలికి వెళ్తున్నాము. సో ఇవి కరెన్సీస్ అండి, ఇది వరకు ఉన్న కరెన్సీస్ ఇవి. సో ఐరిష్ పంట్ అంట. సో ఇది వరకు ఉన్న కరెన్సీ ఇది. సో 5 pounds చూసారు కదా ఇక్కడ, పౌండ్స్, షెల్లింగ్స్, ఇక్కడ చూస్తే ఇవ్వండి చూడండి, పంట్ అంట, పంట్. సో పంట్ 1 pound పంట్. సో లోపలికి వెళ్దాము, టికెట్ తీసుకున్నాము. మయాంక్ కమ్, ట్రైన్ ఎక్కుదాం మనం. సో ఇటు ఇటు ఇటు. సో ఇప్పుడు లోపలికి వెళ్తున్నాం మనము. నువ్వు జ్ఞాతృష్టితో ఆడుకోవాలి, ఫోన్ నేను తీస్తాను. దేర్ ఇస్ అ ప్లే రూమ్ హియర్. ఓ ట్రైన్. సో ఓకే, సో ఇది బేసిక్గా ఇక్కడ పెట్టింది ఇది ఉంది కదండి, ఇది ట్రైన్. సో ఇది ఇక్కడ చూస్తే మెమోరియల్. సో మెమోరియల్ టు ద అబోవ్ ఆర్టిస్ట్. సో ఆర్టిస్ట్ మెమరీ కింద ఇది పెట్టారండి ఇట్లాగా. సో ఇప్పుడు మనం బయటకు వెళ్దాము. సో ఐర్లాండ్ మ్యాప్ అండి ఇది. సో ఇది మొత్తం ఐర్లాండ్ మ్యాప్ ఇది వరకు. అది ఎప్పటిదంటే ఇది, సో దగ్గర రైల్వే క్యారింగ్ హౌస్ లండన్, సో ఐర్లాండ్. సో ఇప్పుడైతే ఐర్లాండ్ పార్ట్ ఆఫ్ లండన్ ఉన్నప్పుడు మ్యాప్ అనుకుంటండి ఇది. సో ఇప్పుడు మనం దీన్ని చెప్పాలంటే వెస్ట్ కార్క్ రైల్వేస్ అని చెప్పి, దానికి మొత్తం వెస్ట్ కార్క్ అండి ఇది మొత్తం. సో ఇప్పుడు మనం లోపలికి వెళ్తున్నాము. సో ట్రైన్ చూడండి ఎట్లా వెళ్తుందో, గూడ్స్. అగోండి టనల్ నుంచి వెళ్తుంది. సో అసలు ఇది ఏంటంటే ఇక్కడ దాని గురించి డీటెయిల్స్ రాశారు. వెస్ట్ కార్క్లో ఉన్న అన్ని విలేజెస్ ఇక్కడ చూసారా, ఒక్కొక్క విలేజ్ వాళ్ళ మోడల్స్ అన్నమాట. ఓకే, సో విలేజ్ మోడల్స్. వెస్ట్ రైల్వేస్ ఎలా, వెస్ట్ కార్క్ రైల్వేస్ ఎలా ఉండేది. సో ఇప్పుడు లేవు కదా ఇవి, ఇవన్నీ తీస్తారు, అందుకే మోడల్ రైల్వే. ఓకే, సో ఇది వరకు ఉండేవండి, ఇప్పుడు తీస్తారు ఇవి. మళ్ళీ చూద్దాం. సో ఇది వరకు మొత్తం విలేజ్ ఇట్లా ఉండేవి. సో వెల్డింగ్ వర్క్స్ తర్వాత స్టేషన్ ఇది మొత్తము. సో ఇంకా స్టేషన్ కదా ఆగింది ట్రైన్.
సో ఇవి విలేజెస్ అండి, ఇదివరకు విలేజెస్ ఉండేవి, ఇవన్నీ ఇప్పుడు తీసేశారు, ఇప్పుడు విలేజెస్ లేవు. సో ఇప్పుడు చూడండి అక్కడ బ్యాలెన్స్ కార్తీ అని చెప్పి ఒక విలేజ్ ఉంది, డొన్ మ్యాన్ వే. సో ఇది చూడండి. సో ఇదివరకు విలేజ్ ఇట్లా ఉండేవి, ఇప్పుడు తీసేశారు. ఇదిగోండి ఇక్కడ రాశాడు, దాని డీటెయిల్స్ ఇక్కడ రాశాడు, విలేజ్. సో ఇవన్నీ విలేజెస్ అండి ఇవి. తీస్తున్నాను అన్న పద. సో అక్కడ బ్యాండన్ విలేజ్ అండి, ఇప్పుడు బ్యాండన్ ఉంది. సో బ్యాండన్ విలేజ్ కూడా వెళ్దాం అనమాట, తిరిగి చూద్దాము. సో ట్రైన్ టికెట్ కూడా మనం బుక్ చేసుకున్నాము. సో ట్రైన్ 1:30కి ట్రైన్ ఉంది, మన ట్రైన్ ఎక్కితే మొత్తం అసలు ఆ ట్రాక్ అనేది ఉంచారు, ఒకసారి చూపిస్తాడు మనకి ఏ విధంగా వెళ్ళాలి ఏంటి అని చెప్పి. వావ్. సో ఇది క్లానికిల్టీ విలేజ్ అండి, ఇదివరకు ఇట్లా ఉండేది మోడల్గా. సో ఇప్పుడు చూస్తే అక్కడ ఆగోండి క్లానికిల్టీ. సో ఇది మొత్తం క్లానికిల్టీ విలేజ్, వాళ్ళు ఇట్లాగా చూపిస్తారు మనకి ఒక మ్యూజియం లాగా. సో మా వాళ్ళు లోపలికి వెళ్తున్నాడు, అసలు నాట్ అలౌడ్ అండి, లోపలికి వెళ్ళకూడదు. ఇక్కడ రాశాడు డు నాట్ టచ్ అవర్ ఫ్రజైల్ మోడల్స్ అని చెప్పి. సో ఇవి ముట్టుకోకూడదండి, ఇవి జస్ట్ అట్లా చూడడానికి. చర్చ్ అండి అది. సో మోడల్ చాలా బ్యూటిఫుల్గా డిజైన్ చేశారు, చాలా బాగుంది. సో ఇది మొత్తం క్లానికిల్టీ విలేజ్ అండి, మొత్తము మోడల్ క్లానికిల్టీ విలేజ్. సో ఇప్పుడైతే క్లానికిల్టీ విలేజ్ అనేది అదే ఈ మొత్తము విలేజ్ మొత్తం ఎట్లా ఉంటుంది అన్నది చూపించాడు ఇక్కడ. మావాడు ఏదో పీకేస్తున్నాడు మావాడు. ఇది ఫిష్ మార్కెట్ అండి ఇది. సో జనరల్ దీంట్లో చూపించాడు ఫిష్ మార్కెట్ ఇట్లా ఉంటుందని. సో ఇవి సేమ్ బిల్డింగ్ కలర్స్ ఇప్పుడున్న విలేజ్లో కూడా సేమ్ ఇట్లాగే ఉన్నాయండి, బిల్డింగ్ కలర్స్ కూడా అంటే ఎగ్జిస్టింగ్ విలేజ్. సో చాలా బ్యూటిఫుల్గా డిజైన్ చేశారు. సో ఇంకా మనం ముందుకెళ్ళి చూద్దాము. బీచ్ ఇక్కడ, నెక్స్ట్ అక్కడ బీచ్, లైట్ హౌస్, అక్కడ లైట్ హౌస్, అక్కడ లైట్ హౌస్ ఉంది. చెప్పు డాడీకి ఎలా ఉంది, హౌస్ ఎలా ఉంది చెప్పు. అయిపోయింది కానీ సార్లు రావు. ఇది లైట్ హౌస్, ఇది నాకంటే ఫ్రస్ట్రేటెడ్ లో ఉన్నారు. ఇది లైట్ హౌస్ ఇది. సో అంటే ఇది బీచ్ కింద లెక్క, ఇది ఓషన్ లాగా, ఓషన్ ఇది. సో ఇది ఓషన్. అది ఏం కలర్స్ ఉన్నాయి చెప్పు, కలర్స్ చెప్పు మయాంక్. కలర్స్ ఆరెంజ్, ఒకదానికి ఒక పేరు పెట్టేశారు. Oh, what are they? You're from West Coast? Yeah, from here, yeah. So how long the railways used to exist? Like till when we used to have this railway? Not for a long time. I'd guess maybe 70s, 60s starts, like, yeah, because cars then, like, were, you know. Nice glasses. So you used to have train till Clonakilty. This is like last stop, or you have No, so the West Cork Railway used to go from Cork all the way down to Baltimore. Baltimore? Okay. Yeah, but it used to, or Bantry, but this was like a line that came off it. Oh, okay. So they call it spur. So the Clon line used to go and meet the main line and then go to Cork. Oh, okay. Yeah, but it used to go from here to Ballinascarthy, which is a small village, and then it would go on to Cork-Macsherry. So it connected a few small areas. But it was the last town because the line went north of the town, straight down to all the other towns. They got a line up there. Good to know those things, because by the time we came, it's already cars everywhere in the West Cork. Yeah, no, that was, like, I'm 37. I never remember any trains. Oh, okay. Never. Like,
Maybe the kids, at least they will know they used to have trains like this earlier. Yeah. What they're doing now is they're turning them into cycleways. Yes. So that's the reason why Yall Road also they have removed. They have they have stopped the railway till Middleton, and they are making that as a in the cycle. Waterford, they've got a big one. Big now. ones, yes. Greenway, and up in Mayo they have a big one as well, and Limerick as well, because the land. State owns all the land, the line. Yeah. So it's easy, it's perfect size for Yeah, exactly. Yes. no one is going to go use the train when they just drive now. Maybe they'll go back. Maybe, yeah. Climate change and Yes. Nice talking to you. Thank you. Hey, wow. Wow. సో ఇప్పుడు అవుట్డోర్ ప్లే ఏరియాకి వెళ్తున్నాం మనము. సో ఇది చూసారండి మళ్ళీ ఇక్కడ ఇది మొత్తం విలేజ్ అండి ఇది. సో ఇదివరకు ఇట్లా ఉండేదంట విలేజ్. సో అంటే ట్రైన్ ట్రాక్స్ ఉండేవి, ఇప్పుడు ఆ ట్రైన్ ట్రాక్స్ తీసేసి వాక్వేస్ వేస్తున్నారు అన్నీ. సో కానీ గుర్తుండాలని చెప్పి మెమోరియల్గా ఈ విలేజ్ని ఇట్లాగా కన్స్ట్రక్ట్ చేశారు ఇక్కడ. ఊరికే అంటే మనకి విలేజ్ రూపంలో చూపిస్తానికి, అంటే హిస్టోరియల్ దీనిలాగా. సో ఇది కిన్సేల్ ఇది. సో ఇది కిన్సేల్. సో అది కిన్సేల్ ప్లేస్. సో కిన్సేల్ స్టేషన్. సో బేసిక్గా ఇది వరకు ఇక్కడ ఈ విలేజెస్ అన్నిటికీ రైల్వే స్టేషన్ ఉండేది. సో తర్వాత కార్స్ ఎక్కువ వాడుతున్నారని చెప్పి రైల్వే స్టేషన్స్ తీసేసి ఇప్పుడు దాన్ని వాక్వే చేస్తున్నారు. కిన్సేల్. సో కిన్సేల్ ఇప్పుడు ఎగ్జిస్టింగ్ కూడా ఉన్నట్టుంది. ఫోన్ నువ్వు జ్ఞాతిరిచి ఆడుకో వెళ్ళి. అవుట్ ఆఫ్ ఆర్డర్ అంట అది. ఇది మరి ఆ సినిమా చూసారా, లిటిల్ స్టూవర్ట్ ఏదో ఉంటుంది. స్టూవర్ట్ లిటిల్ పర్వంతో ఉంటాడు అదే. ఓకే. ఆయిల్ వేస్తే పడవ కనెక్ట్ అవుతుంది ఆ స్టీరింగ్. మనం తిప్పుకోవడమేనా? తిప్పడమే. ఓకే, ఒకసారి పట్టుకో. అయితే నేను వేస్తా. కాయిన్ ఉందా? కాయిన్ బొచ్చుడున్నాయి. పాప కూడా వేస్తా. రికార్డ్ అవుతుంది. అయినా మీరు వేయండి. మీరు ఆ తోళ్ళని చూడండి ఫస్ట్, ఇన్స్ట్రక్షన్స్ ఎక్కడ ఉంటాయి. అది ముందుకి వెనక్కి రివర్స్ లాగా. సో అది స్టీరింగ్. ముందు ఏ పడవ కనెక్ట్ అయిందో చూసుకోవాలి. ఇక్కడ 2 ఉన్నాయి, అక్కడ 1 ఉంది, 3 ఉన్నాయి మొత్తం. సో €1 వేస్తుంది దీంట్లో. ఏది కనెక్ట్ అయిందో చూడాలి. అక్కడ అది కనెక్ట్ అయింది. అటు కనెక్ట్ అయింది చూడండి. అక్కడ బ్యాక్ తీయండి దాన్ని. వెళ్ళండి బ్యాక్. తిప్పండి అటు ఇటు తిప్పుతుంటే అది వస్తుంది మెల్లగా. తిరుగుతుంది. ఇప్పుడు మొత్తం ఫ్రంట్కి వేసి ఇట్లా లెఫ్ట్కి తిప్పండి మొత్తం. అది కనెక్ట్ అయింది బోట్. తిరుగుతుంది. ఇటు వస్తుంది చూడండి బోట్. తిప్పండి దాన్ని. అది బోట్ అన్న. ఆ బోట్ మంది. ఇట్రా నువ్వు జ్ఞాత్రి ఇట్రా. వద్దు బ్రో, వద్దు. ఒక ఫ్లోర్ తిప్పాలి స్లోగా ఇలా. అక్కడ చూడాలి నాన్న. స్ట్రైట్ గా తిప్పాలి. ఇటు పాపం కూడా తీయ బయట తిప్పు. అయ్యో గుద్దేస్తున్నా. అది రమ్య వాళ్ళ పాప డ్రైవ్ చేస్తున్నారు, జనాలు తప్పుకోవాలి. పాపం కూడా
పైగా మన కారు అక్కడ ఉంది. అరే గుద్దుకుంటున్నాయి. ఇక ఇటు చూడు సరే మంచి అనిపిస్తుంది ఇప్పుడు. అగో అది వాళ్ళ అమ్మ తెప్పడానికి వచ్చింది జరగదు. అది మీరు అక్కడెక్కడ ఆడుతుంది. మీరు క్రెడిట్స్ అయిపోయినాయి అనుకుంటా, అవలేదా? అక్కడ అది ఇది తిప్పాలి గబుక్కున. అయిపోయింది అనుకుంటా. అవలేదండి. తిప్పండి స్టీరింగ్, తిప్పండి. ఇప్పుడు ముందుకు తిప్పండి. అరే గుద్దేశారా బోట్ ఎవరో. తిప్పాలి. అక్కడ నీ బోట్ వెళ్ళిపోతుంది. అక్కడ వెళ్ళిపోతాను చూడు. కిందకి నొక్కితే వెనక్కండి రివర్స్ అవుతుంది. తిప్పుకో ఇంకా ముందుకి. ఇప్పుడు వెళ్ళు. You can play this one. All right, thank you. Yeah. How much is €1? సో ఇది కిన్సెల్ జంక్షన్ ఇది. సో మావాడు ఏం చేశాడంటే గాగుల్స్ తీసుకెళ్ళి దాంట్లో వాడేసాడు, నీళ్ళలో వేసాడు గాగుల్స్, న్యూ గాగుల్స్. సో ఇప్పుడు అవి తీయడానికి కూడా రావు. అదేమన్నా క్యాజిల్ అంటావా? ఇది క్యాసిలా? అది ఓకే. ఇది అనేది ఇదే, ఇది కాదు, అది క్యాసిల్. ఓకే, అక్కడ బోర్డు చెప్తున్నా. సో ఇది ఒక క్యాసిల్ ఇది. సో ఇది 15th century క్యాసిల్ అంట. ఫోర్ట్ ఓకే, ఫోర్ట్ అంటండి ఇది. సో వ్యూ చూడండి ఎంత బాగుందో, బ్యూటిఫుల్ వ్యూ. సో ఒక ట్రైన్ వస్తుంది. ఇవన్నీ బొమ్మ ట్రైన్లు అండి ఇవన్నీ. ఇది వచ్చేసరికి జేమ్స్ ఫోర్ట్. ఇది 1180 అంట. యూకేది మూవీ చూసాను నేను, ఇంగ్లాండ్ ఎలా ఫామ్ అయిందని. ఓకే, అలా ఐర్లాండ్ గురించి తెలుసుకోవాలన్నా ఈ లాస్ట్ కింగ్డమ్ సిరీస్ ఇంగ్లాండ్ ఎలా ఫామ్ అయిందని చూడండి. జంక్షన్ కార్క్. ఓకే, సో ఇది మన మెయిన్ జంక్షన్ అండి. ఇప్పుడు కూడా ఉంది కార్క్ జంక్షన్, ఆల్బర్ట్ పే. కానీ మనకి ఇప్పుడు ప్యారనల్ కాదు. ఓకే, సో ఇది మన మెయిన్ కార్క్ సిటీ రైల్వే స్టేషన్ అండి ఇది. సో ఇప్పుడు కూడా ఉంది రైల్వే స్టేషన్. సో కానీ ఈ ట్రాక్స్ అన్నీ తీసేసినట్టున్నారు మొత్తం అన్ని. ఈ విలేజెస్లో ఇక్కడ మనం ఈ వీడియోలో చూస్తున్న విలేజెస్ అన్నిటికీ ఇది లేదు ఇంకా. సో మనకి స్టేషన్స్ లేవు మాట, అందుకని ఇంకా కెంట్ స్టేషను. మా విలేజ్ ఇది బ్యాండన్ విలేజ్ అండి. ఇది ఇప్పుడు కూడా ఉంది బ్యాండన్ విలేజ్ అయితే ఉంది కానీ స్టేషన్ లేదు. ఇది నార్త్ మెయిన్ స్ట్రీట్ మన ఏరియాలో. ఓకే, మా ఇంటి ముందు ఉన్న చర్చే. ఓకే, ఇది రివర్, మా ఇంటి వెనకాల రివర్, అది మా ఇంటి ముందే చర్చ్. ఓకే, సో బ్యాండన్, ఇది బ్యాండన్ నార్త్ మెయిన్ స్ట్రీట్. సో ఇది బ్యాండన్ అండి మొత్తము. ఇగో ఇట్లా ఉంటుంది బ్యాండన్ అనే చిన్న విలేజ్ ఇది.
సో ఇప్పుడు మనం బేసిక్గా ఇప్పుడు ట్రైన్ ఎక్కుతామండి. 1:30కి ట్రైన్ ఉంది. ట్రైన్ ఎక్కి ట్రైన్ అసలు ఎక్స్పీరియన్స్ ఎట్లా ఉందో కూడా చూద్దాము. ఈ చిన్న చిన్న విలేజెస్ అన్నీ ఒకసారి చిన్న ట్రిప్ వేయించుతారంటే 15 మినిట్స్ అంట ట్రైన్. సో 15 మినిట్స్ ట్రైన్లో మనం కూర్చుని అసలు ఎక్కడెక్కడికి వెళ్దాము ఏంటి అన్నది కూడా మీకు కవర్ చేస్తుంది ఇంట్లో. సో బాగా ఎండ మటుకు బాగుందండి. సో మనము చూద్దాము ఇక్కడ దొరికితేమో చూసి ఒక చిన్న కూల్ డ్రింక్ ఏదో ఒకటి తాగుదాము. సో ఇంకా మా మావాడికి లంచ్ టైం అయింది, ఆకలి వేస్తున్నట్టుంది, ఆమె తింటున్నాడు. ఓకే, సో ఇక్కడ జేసీబీస్ ఉన్నాయి. సో జేసీబీస్ ఉన్నాయంటే ఇంకా మా మయాంక్ గాడికి ఒక కాయిన్ వేసి దీంట్లో కూర్చోబెట్టారంటే జేసీబీ ఆడుకుంటాడు. సో ఈ ట్రైన్ ఎక్కుతున్నామండి ఇప్పుడు మనము. ఈ ట్రైన్ ఎక్కి ఒకసారి ఒక చిన్న ట్రిప్ 15 మినిట్స్ ట్రిప్ అంట. సో మనము టికెట్ తీసుకున్నాం కదా ఇందాక. ఎంట్రన్స్కి ట్రైన్ ట్రిప్కి 14 యూరోస్ అండి, 14.5 యూరోస్ పర్ హెడ్. సో ఈ ట్రైన్లో జర్నీ చేద్దాం, ఒకసారి చూద్దాం. ఇంకా ట్రైన్ స్టార్ట్ అవుతుంది. ట్రైన్ ఇట్లా లోపల, సో అది ఇంజన్. ఎక్కడికి వెళ్తున్నాం మనం ఇప్పుడు? బిగ్ ఘాట్. ఎందుకు వెళ్తున్నాం మనం? ఇదేంటిది? ట్రైన్. ఎలా వెళ్తుంది ట్రైన్? చుక్ వీడియోకి చెప్పు. సో ఇవన్నీ సీట్స్ అండి, మనం ఇక్కడ కూర్చున్నాము. బర్త్డే పార్టీస్ కూడా బుక్ చేసుకోవచ్చు. ట్రైన్ అని చెప్పి చెప్తాం. ఏమైందనా? ఎక్కడ? అబ్బో నీకు అంత వచ్చిందా వాసన? టౌన్ వర్సెస్ రెప్లికా బాగుంటాయి అందులో. ఎవరైనా పెయింట్ మార్చుకుంటే అక్కడ మారుస్తాడో లేదు. మోడల్ పెట్టండి, రెప్లికా కాదు పాపం. మా అమ్మాయిలు టూరిస్ట్ ప్లేస్. బాయ్ చెప్పు. ఎందుకంటే ఇంకా ఏమన్నా ఉన్నాయి ఇక్కడ అంటే ఇంకా వెస్ట్ కోర్క్ ఇక్కడ నుంచే కదంటే మొత్తం కెర్రియా అన్ని అంటే బీచ్ ఏరియాస్ అండి. ఓ బాయ్ చెప్పు. టూరిస్ట్ వచ్చి బాయ్. అందుకే ఆవిడ మళ్ళీ బాయ్ చెప్పు.
చూసారా ఇది కాన్సెప్ట్ నుంచి వెస్ట్ పార్క్ స్టార్ట్ అవుతుంది ముందుగా కెర్రీ అని రింగ్ ఆఫ్ కెర్రీ అని ఉంది కదా, ఇప్పుడు మనం వెళ్ళే ప్లేస్ రింగ్ ఆఫ్ కెర్రీలో పార్ట్ అది. మొన్న మేము ఆ ప్లేస్కి వెళ్ళాం కదా బ్రో, అదే ప్లేస్ మర్చిపోయాం. ఆ హిల్కి అక్కడి నుంచి రింగ్ ఆఫ్ కెర్రీ స్టార్ట్ అయ్యేది. The next part of town that we're about to enter is known as Aston Square, named after Tyganasna O'Donovan, one of the leaders of the United Irishmen who fought a battle against the yeomanry at the Battle of the Big Cross in Shannon Vale in 1792. After the battle, there was market day in town, and the street on the మొత్తం టూరిస్ట్ ప్లేస్. marketplace was where goods were sold from the open-air stalls. On your right is McCurtain Hill, and it was at the top of this street that you would have found Clonakilty's railway station. ఇది రైల్వే స్టేషన్. Among the many famous names that have played here are Christy Moore and Yulka Bloom. The resident Friday night name in the Barras until his untimely death was the late Noah Redding. Noah, who was the bass player with the late Jimi Hendrix Experience. On your right is Edward Jr.'s butcher shop, birthplace of the famous Clonakilty Black Pudding. ఇది ఫేమస్ బచ్చర్ షాప్ అంట. 1914 ఎస్టాబ్లిష్డ్. ఎవరు లేరమ్మా, మళ్ళీ వచ్చాక On your మనుషులు. left is O'Donovan's Hotel. Among the guests that have stayed at the hotel were Charles Stewart Parnell and Michael Collins, both of whom gave speeches from the front door. ఇదే ఓడోరాన్స్ An unexpected visitor to the hotel was Mark Coney, the inventor of the radio, who took the wrong train at Clonakilty Junction and ended up here in town. Also staying at the hotel in April 1943 were the 11-man crew of an American B-17 Flying Fortress, nicknamed Teen Bird. With them was their mascot, a monkey named Trojo. While staying at the hotel, Trojo the monkey succumbed to the Irish dramatic traditions and peacefully passed away. He was buried in the backyard of the hotel with full military honors. Spirit, you. అంటే మెల్లగా ఉంది కదా. అప్పుడు మళ్ళీ ఎవరు అలాంటప్పుడు ఇక్కడ నుంచి స్టార్ట్ అయ్యి 1 hour పడుతుంది. నిద్ర సరిపోతుంది, దానికి ఇలా లేస్తారు మళ్ళీ. బాయ్ బాయ్ బాయ్. ఇప్పుడు ఈ కార్ తెచ్చాడు. అమ్మాయ్యా, గుడ్ గర్ల్స్. Coming up on your left is Clonakilty's unique post office, one of only 2 post offices in the world which are housed in an old church, the second one being in Australia. Both post offices have been featured in TV program Ripley's Believe It or Not. On your right is a 7-foot statue of Clonakilty's most famous son, General Michael Collins, who was born in Woodfield, just 2 miles outside the town in October 1890. The statue was unveiled by the Irish actor Liam Neeson at 8:40 p.m. on August 22nd, 2002, 80 years to the minute after his death. The square which we are now passing through is called Emmett Square. The gardens in the centre are called Kennedy Gardens, after the American President John F. Kennedy. When the gardens were being named in his honour, it was not known by the then councillors that John F. Kennedy's great-grandfather, one James F. Hickey, was born in September 1837 right here in Clonakilty. His great-grandmother, Margaret Field, also is Clonakilty. ఒబామా. ఒబామా వాళ్ళ ఓకే ఓకే. ఇక్కడి నుంచి వెళ్ళినప్పుడు సమయం వరకు ఈ బ్యాచ్ కలిగినంత అదే అనుకుంటాను. అమ్మో ఏంటండి నెక్స్ట్ ఇంకా వల్వానే.
Sonia or బయట ఉంది. అమ్మ వచ్చేసామా మేడం? వచ్చేసాం. అమ్మ బీచ్ ఉంది చూడు ఇక్కడ. అమ్మ మూము కోసం అన్ని. టెంట్ వేడిగా ఉండదండి ఎండ. ఎక్కడ లోపల కవరేజ్ ఇన్సులేషన్ లాగా ఉంటుందండి. మన ఇళ్ళలో కూడా ఇన్సులేషన్ హీట్ ఆపుతుంది, కోల్డ్ ఆపుతుంది. Sun కూడా షీట్ పడుతుంది, sun పడుతుంది, sun